大家好，咖啡師今次帶嚟傭兵天下10級簡易新手攻略。一開始喺3個勢力之中任選其一，然後會進入角色選擇畫面，所有職業已經顯示晒酒吧入面。點擊之後，右手邊會有職業特性資料介紹，而左下方會有職業嘅技能短片示範。最後調整角色髮型、髮色同埋面型。以及輸入名稱就可以開始遊戲啦。接任務方法好簡單，見到 NPC 頭上有個發光感嘆號，就係有新任務啦。日後想查詢新任務，可以直接點擊右上角嘅書仔圖案。首項任務係抱起醉酒少女，滑鼠左鍵點擊目標就可以抱起。想放翻低就按滑鼠右鍵，呢套動作會喺日後遊戲經常會用到。完成任務後 NPC 頭上會有發光嘅問號，代表任務可以回報啦。接住介紹遊戲戰鬥部分，系統已經將初期嘅職業招式放喺快捷鍵上，使用攻擊技能可以快速擊殺怪物。另外，玩家可以一邊走一邊向目標攻擊，但係需要詠唱嘅魔法不能夠同時進行，所以想拉風箏打怪嘅朋友，請優先選擇遠距離攻擊嘅職業。如果喺短時間連續擊殺4名怪物，角色會進入戰意沸騰狀態。殺死怪物後獲得嘅 HP、MP 回復值會大大增加。想慳水慳力嘅朋友要多加利用啦。再嚟介紹執取任務道具嘅方法，例如補給魔法井呢個任務，玩家需要將滑鼠不斷向左右擺動，等到能量棒載滿才算完成。日後會有更多同類型嘅小動作等住你玩。根據任務指示前往觸摸風雲劍，角色就會學識氣雲擊。當怪物血量低過 25% 時，按空白鍵使用氣雲擊，怪物就會即時被秒殺。要留意氣雲擊每次只能攻擊1隻怪物，唔好貪得意引多幾隻，以為可以一次過秒殺。中途會有修行塔試煉任務，進入後需要參與幾種小遊戲。第一項遊戲為保護稻草人，角色全身會着火，細圍移動去燒怪物，燒到稍為大隻嘅會加碼火焰燒傷範圍。第二項遊戲為搬運豬仔，類似衝鋒廿一，保護個波衝到對面達陣，唔好俾牆上面嘅怪物打到你。第三項遊戲為物件配對，將相同物件放埋一齊，記住滑鼠左鍵抱起，滑鼠右鍵放下。第四項遊戲需要擊殺石元素坦克，當怪物頭上出現感嘆號就會出必殺技，之前走開再不斷出技能攻擊就可以輕鬆擊殺。最後會有3名盜墓賊，各自會不斷轉換位置，玩家要記得拎住寶箱嘅賊仔，成功選中後就可以取得寶物。玩完試煉，各位就可以開啟傭兵寶箱換裝備，入面會有一隻火馬，右鍵點擊就可以即時騎乘。
如果要學新技能，尋找職業技能導師，再支付指定金額同埋雲值，新技能輕鬆到手。技能太多冇位放，咁點算好呢？只需要按快捷鍵左手邊嘅兩個加號，自動會多咗兩行快捷鍵，放馬放藥水放乜都得啊！如果身上已經有齊傭兵天下4個字嘅圖案，前去風車農場揾傑克換取小寵物。新地圖嘅敵人多數呈半主動狀態，小心接近時頭上會有感嘆號出現，變成紅色後會立即攻擊玩家。接住嚟嘅任務都係打怪為主，想快速清怪請優先用較強勁嘅技能，攻擊次序為重擊、普攻再加氣雲擊。角色就嚟10級嗰陣，唔好忘記接取公告版嘅通緝任務，目標係山上面嘅精英火元素，要小心目標血量過2000血。成功擊殺有機會釣獲綠色質素裝備。返回主城學技能前，建議喺山上接任繼續打惡棍同埋拉爾等人。原因係接住落嚟嘅新任務唔會再喺山上面揾到。記住攻擊次序以重擊為主，最後用普攻打剩25% 血，再用氣雲擊逐一秒殺。咁就可以輕鬆衝上10 level 啦。今期攻略到此為止，想知道更多遊戲攻略，請登入www.onegameshow.com。